హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అమ్మ చిట్కాలు. సీజన్స్ మారుతున్నప్పుడు పిల్లలకి కామన్‌గా వచ్చేది కోల్డ్, కఫ్, ఫీవర్. ఇవి ఉన్నప్పుడు పిల్లలకి మనం ఏం చేసి పెట్టాలి? ఏం చేసి పెడితే పిల్లలు కాస్త తింటారు అనేదే ఈరోజు వీడియో అనమాట. ఈ రెసిపీ 6th మంత్ బేబీస్ దగ్గర నుండి ఏ ఏజ్ పిల్లలకి అయినా పెట్టుకోవచ్చు. కానీ తీసుకున్న ఇంగ్రీడియెంట్స్ కొలతలనేవి మార్చుకుని మనం ప్రిపేర్ చేసుకోవాల్సొస్తుంది. పిల్లల కోసం ఇలాంటి హెల్తీ రిలేటెడ్ రెసిపీస్ మరికొన్ని నేను పోస్ట్ చేయాలి అంటే ఈ వీడియోని లైక్ చేయండి. పిల్లల కోసం నేను చేసే వర్క్ మీకు నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ముందుగా మనం చిన్న మోతాదు శొంఠిని కాల్చుకోవాలి. పిల్లలకి డైజెషన్ ప్రాబ్లం, కామన్గా వచ్చే ఫ్లూకి చాలా బాగా పనిచేస్తుంది ఈ శొంఠి. ఈ చిన్న ముక్కనే నేను యూజ్ చేస్తున్నాను. ఇలా కాల్చుకున్నాక చల్లారనిద్దాం. చల్లారిన శొంఠి ముక్కని జార్లో వేసుకుని 4 పెప్పర్ సీడ్స్, 1/4 టేబుల్ స్పూన్ వాము, ఒక వెల్లుల్లి రెబ్బని గ్రైండ్ చేసుకోవాలి. నీళ్ళేమి పోసుకోకుండా గ్రైండ్ చేసుకోండి. నేను 4 ఇయర్స్ బేబీ కోసం తీసుకున్న కొలతలివి. మీ చిన్నారుల ఏజ్ని బట్టి మీరు అడ్జస్ట్ చేసుకోండి. ఒక బాండీలో 1 టేబుల్ స్పూన్ నెయ్యి వేసుకుని గ్రైండ్ చేసుకున్న పేస్ట్ని వేసి చిటికెడు పసుపును కూడా వేసి వేయించుకున్నాక 1 బౌల్ కుక్ చేసుకున్న రైస్, తగినంత సాల్ట్ని కూడా వేయాలి. మీ పిల్లలు మెతిపిన అన్నం తినే స్టేజ్లో ఉన్నా లేదా ప్యూరీ లాగా తినే స్టేజ్లో ఉన్నా సరే, సేమ్ మీ చిన్నారులకి ఎలాగైతే అన్నం కుక్ చేస్తారో అలా కుక్ చేశాక ఆ రైస్ని కానీ ఆ ప్యూరీని కానీ మీరు ఇక్కడ యాడ్ చేసుకోవచ్చు అనమాట. హై ఫ్లేమ్లో 1 మినిట్ పాటు కుక్ చేసుకున్నాక స్టవ్ని ఆఫ్ చేసి చిన్నారులకైతే పెట్టండి. ఈ వీడియో మీ అందరికి ఉపయోగపడుతుంది నేనైతే ఆశిస్తున్నాను. వీడియో నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.